చికెన్ తీసుకొచ్చి పెళ్ళాం చేతికిస్తే చికెన్ మంచిగా వాష్ చేసి అందులో కావాల్సినంత అల్లం పసుపు కలిపి ఆ చికెన్ ని కాసేపు మ్యారినేట్ కోసం పక్కకు పెట్టింది. ఆ తర్వాత చికెన్ కర్రీకి కావలసిన ఇంగ్రీడియంట్స్ అన్ని కట్ చేసి రెడీగా పక్కకు పెట్టుకుంది. ఆ తర్వాత పొయ్యి మీద గిన్నె పెట్టి అందులోకి ఆయిల్ పోసాక ఆయిల్ వేడెక్కాక అందులోకి మసాలాస్ యాడ్ చేసింది. అలాగే కాసేపటి తర్వాత అందులోకి ఆనియన్స్ యాడ్ చేసి దూరగా వేయించాక అందులోకి పచ్చిమిర్చి ఇంకా టమాటోస్ యాడ్ చేసి కాసేపు ఫ్రై చేసింది. ఎర్రగా గోలించి పెట్టుకున్న తర్వాత అందులోకి మ్యారినేట్ చేసిన చికెన్ ని యాడ్ చేసింది. ఆ తర్వాత 10 నిమిషాల పాటు ఫ్రై చేసి మూత పెట్టి 10 నిమిషాల పాటు ఉడికించింది. ఆ ఉడికిన చికెన్ లోకి కారం, ఉప్పు అలాగే ధనియాల పొడి వేసి మంచిగా కలుపుకున్న తర్వాత ఒక 10 నిమిషాల పాటు ఫ్రై చేసి అందులోకి పుదీనా వేసి కాసేపు ఫ్రై అయ్యాక తగినన్ని నీళ్లు పోసి మరిగిచ్చింది. అందులోకి గరం మసాలా కూడా యాడ్ చేసింది. లాస్ట్ లో అందులోకి కొత్తిమీర యాడ్ చేసి మూత పెట్టి గ్యాస్ బంద్ చేసింది. ప్లేట్లో వేడి వేడి అన్నంతో పాటు కూర వేసి ఇచ్చిందండి నాకు. అబ్బా, చూస్తుంటూనే నోరు ఊరిస్తుందండి. అందులేక ఒక ముద్దలో ముక్క పెట్టి లాగిచ్చేసానండి. అబ్బాబాబాబా, టేస్ట్ అదిరిపోయిందంతే.